ด่วนตอนนี้ มาลัยหลายร้อยดอลลาร์แตกแล้ว สำหรับให้ธิดาลาวขึ้นรถแห่ในมื้ออื่นที่ 29 นี้ สบายดี FC แฟนคลับทุกท่าน โดยเฉพาะ FC แฟนคลับของน้องธิดาลาว FC แฟนคลับของบ้านศรีวิไล รวมถึงแฟนๆ ที่คอยติดตามสนับสนุนเจบ่าวลาวทั้งสองฟากฝั่งแม่น้ำของ มาพบมาพ้อกันคลิปนี้ ไปติดตามเรื่องของเจ๊ลอย ท่านผู้ชม ทำอิดข้อยก็คิดว่ามื้ออื่นนี่แล้วเป็นมื้อที่น้องธิดาลาวจะได้ขึ้นรถแห่ แห่เทียนพรรษาอยู่ที่แขวงอุบลราชธานี แต่ว่าฟังไปฟังมาแล้วคือสิบ่แม่นได๋ทุกคน เห็นพ่อผู้โพสต์เป็นวันที่ 29 เป็นวันที่ 29 หรือว่าเพิ่นย้ายมื้อบ่ เพิ่นเลื่อนมื้อบ่ FC แฟนคลับบ้านศรีวิไล ก็สามารถบอกข้อมูลให้กันได้เด้อ เพราะว่าเจบ่าวลาวก็งงอยู่ท่านผู้ชม แต่ว่าถึงอย่างใดก็ตามเนาะ ตามที่คาดหมายแล้ว ตอนแลงมื้อนี้นี่นะ คันถ้าทะลุ 200,000 วิว คุณลุงทางสมุทรปราการเพิ่นจะอัดฉีดให้ตื่ม 5,000 บาท แต่ 5,000 บาทนี่ละแม่นยายให้กันเกือบทุกคนอยู่ในบ้านศรีวิไล บ่ว่าจะเป็นน้องธิดาลาว ซิดพีเค ปาดไอซ์ และอีกคนหนึ่งคือไผเนี่ย อ้ายมังกร น่าจะแม่น ถ้าจำบ่ผิดนะทุกคนเอ้ย เนาะ แต่ว่าปัจจุบันนี่นะ ถึงว่ามันบ่ฮอด 200,000 แต่ว่ามีมาลัยเข้ามาแล้ว แล้วหลายกว่า 5,000 มีมาลัยหลายกว่าช่องทางอีก อึ้งเลยทุกคนเอ้ย อึ้ง พ่อผู้ศรีวิไลได้ออกมาโพสต์เคลื่อนไหวเมื่อ 6 ชั่วโมงที่ผ่านมานี่ว่า คำสอนพ่อได้ 150,000 วิวแล้ว ว่าซั่นเด้ แต่ที่น่าตื่นเต้นกว่านั้น คือมาลัยให้ลูกๆ คนละพันจากคุณลุงสมุทรปราการ ที่ช่วยกันปั่นวิวและโพสต์เพลงให้ธิดาลาววันที่ 29 นี้ มาลัยขึ้นคอ มาลัยขึ้นคอครับ ว่าซั่นเด้ นั่นหมายความว่าจั่งใด นั่นหมายความคุณลุงสมุทรปราการ เอาให้แล้วแม่นบ่ทุกคนเอ้ย โอ้โหยเนาะ มาลัยให้ลูกๆ คนละพันจากคุณลุงสมุทรช่วยปั่นวิว นั่นได้แล้วบ่ทุกคนเอ้ย แต่ว่ายังบ่พอเท่านั้นได้ ยังมีอีกมาลัยใหญ่กว่านั้นอีก 200 กว่าดอลลาร์สหรัฐ เป็นมาลัยน้ำใจ จากพ่อฮักต่างแดน เฮ้ย ครั้งแรกข้อยหาก็ได้ยิน ที่ผ่านมาเฮาเคยได้ยินแต่ว่ามีคุณลุงคุณป้า มีปู่มีย่า ของอ้ายมังกร ของน้องธิดาลาวอยู่ทางเมกา อยู่ทางต่างดงต่างแดน ครั้งนี้ได้ยินมาว่ามีพ่อฮัก พ่อฮักเจ๊ลอยอยู่ทางอเมริกาพุ้นนะทุกคนเอ้ย 3 ชั่วโมงที่ผ่านมานี่เนาะ ได้ออกมาโพสต์เคลื่อนไหวว่า มื้อคืนนี้ว่าซั่นเด้ คุณพ่อเจ๊ลอยทางอเมริกา ต้องการมอบมาลัย 200 ให้เสียงลอยว่าซั่นเด้ ขึ้นรถแห่มื้ออื่นนี้ว่าซั่น รบกวนทักทางแชทแหน่เด้อครับผมว่าซั่น จะให้ทีมคุณยายทำมาลัยให้ เพราะไล่อ่านคอมเมนต์แล้ว ตาลายหาบ่พ้อครับ นี่ท่านผู้ชมหาบ่พ้อครับ คันกรณีว่าเป็นพ่อฮักเจ๊ลอยแท้ ก็ให้ติดต่อไปหาพ่อผู้เด้อ นั่นแสดงความว่านี่โอกาสยัง 50-50 อยู่เด้ท่านผู้ชมเอ้ยเนาะ เพิ่นบอกว่าเพิ่นจะโอนมาให้ แต่ว่าพ่อผู้ไปไล่เบิ่งคอมเมนต์แล้วบ่เห็น บ่เห็น คันว่าโอนนี่เพิ่นก็น่าจะแคปสลิปมาให้แล้ว ก็ขอให้มันเป็นความจริงซะเนาะ อยากให้ธิดาลาวได้มาลัยทุกครั้งที่ขึ้นเวทีน่ะทุกคนเอ้ย อยากให้มาลัยทุกครั้งที่ได้ขึ้นเวที ท่านผู้ชม โอ้โหย FC แฟนคลับดีอกดีใจแทนน้องธิดาลาวเลย ได้ยินข่าวข้อมูลข่าวสารน่ะทุกคนเอ้ย คนนี้ครับอาจารย์ภู เขาจะมอบมาลัยให้นี่ โอ้ย มีคนแคปชื่อส่งมาเข้าใต้คอมเมนต์แล้ว โอ้ย ก็ขอให้มันเป็นจริง แล้วก็ขอขอบอกขอบใจในฐานะที่ข้อยก็เป็นคนลาว แต่ว่าธิดาลาวได้มาลงมาลัย มันกะ เฮาก็ดีใจนำนั่นแหละ ถึงแม้ว่าเฮาบ่ได้นำเนาะ เฮาบ่ได้นำก็ซ่าง แต่ว่าเป็นคนที่เฮามัก เฮาฮัก เฮาสนับสนุนนะ เห็นเขาได้ เฮาก็ดีใจส่ำเฮาได้ แต่ว่าความจริงเฮาบ่ได้ เฮาอาจจะบ่ได้นำผลประโยชน์ ทางตรง แต่เฮาได้ทางอ้อม การที่ข้อยเฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับธิดาลาว น้องมีกระแสขึ้น น้องโด่งน้องดังขึ้น ช่องข้อยกะจะโด่งจะดังขึ้น จะเติบใหญ่ตามหลังธิดาลาวไปเนาะ เฮาสนับสนุน หลายคนบอกว่าข้อยมาเฮ็ดคลิปสนับสนุนศิลปินนะ ข้อยบ่ได้หยัง บ่ได้หยัง ข้อยเห็นหลายคนแล้วเว้าจั่งซี้ มันเป็นไปได้จั่งใดว่าเจ้าบ่ได้หยัง สิ่งที่เจ้าเฮ็ดคลิปเฮ็ดข่าว เขาโด่งเขาดังไป ช่องเจ้าก็เติบโตไปนำ หลายคนมักเว้าเด้ ข้อยเฮ็ดเพื่อความหวังดีนะ เฮ็ดเพื่อสนับสนุนศิลปินนะ อยากผลักดันให้เขาประสบผลสำเร็จนะ ข้อยบ่ได้หยัง สุดท้ายมาโจมตีข้อยได้ บางคนมักเป็นแนวนั้นได้ คันเจอประเด็นดราม่า แต่สำหรับข้อยยอมรับ อันอย่าสู่ไปว่าข้อยบ่ได้หยัง ข้อยได้ FC แฟนคลับของบ้านศรีวิไล ได้ FC แฟนคลับธิดาลาวเต็มอยู่นี่เลยแหละ คันบ่มี FC อาอาย FC ฮักแพง FC อุ๋งอิ๋ง FC น้องธิดาลาว FC บ้านศรีวิไล มากดไลค์กดแชร์ให้ ช่องข้อยก็บ่มาถึงจุดนี้ได้ ท่านผู้ชมเอ้ย เนาะ อันนี้ก็ดีใจไปนำ น้องได้ก็ส่ำว่าเฮาได้พู้นแหละ ท่านผู้ชมเอ้ย เฮาก็ได้คลิปมาเฮ็ดข่าวซั่นดอกว่า เนาะ ท่านผู้ชม FC แฟนคลับ อันนี้ก็แสดงความยินดี หวังว่าเงินมาลัยเหล่านี้ เฮาจะได้เห็นมื้ออื่นนี้ อยู่บนคอของน้องธิดาลาว ทั้งเงินจากคุณลุงสมุทรปราการ ทั้งมาลัยจากพ่อฮักเจ้ลอย น่าจะเป็นครั้งแรก บอกว่า 200 นี่ ร้อยหนึ่ง 22 ล้านกีบ บ่แม่นร้อยหนึ่ง 22 ล้านกีบเนาะ ร้อยหนึ่งแม่น 2 ล้านกีบ ท่านผู้ชม 2 ล้าน 2 แสนกีบ 200 ก็ตกอยู่ 4 ล้าน 4 แสน เกือบ 4 ล้าน 5 แสน เกือบ 5 ล้านกีบ อยากเห็นมาลัย 5 ล้านจากพ่อฮักต่างแดน มาห้อยอยู่บนคอน้องธิดาลาว ขึ้นรถแห่เป็นครั้งแรกในชีวิต ถ้าข้อยจำบ่ผิด ในงานแห่เทียนพรรษา มื้อวันที่ 29 นี่ ขอให้มันเป็นเรื่องจริง ขอให้เป็นข่าวดีซะ FC แฟนคลับเอ้ย อึ้ง อึ้งบ่ ไผจะบอกว่าน้องบ่โด่งบ่ดัง น้องบ่มีกระแส ก็เรื่องบ้านคนอื่นเขา สำหรับบ้านศรีวิไล สำหรับ FC แฟนคลับ ทั้งฝั่งลาวฝั่งไทย เฮาฮู้กันดี ว่ากระแสน้องธิดาลาวเป็นแนวใด มาถึงจุดใด เนาะ เฮาฮู้กันดี ในสายตาคนอื่นอาจบอกว่าจะบ่โด่งบ่ดัง แต่ก็เรื่องของเขา เฮาพากันปลุกกันปั้นกันปั่นกันผลักดันช่วยอาจารย์ภู อาจารย์ภูเป็นหัวเฮือใหญ่ เลี้ยวซ้ายเฮาก็ต้องเลี้ยวซ้าย เลี้ยวขวาเฮาก็ต้องเลี้ยวขวาไปนำ คันพ่อภูแม่เพิ่งนี่เลี้ยวขวา เฮาเลี้ยวซ้าย เฮาก็สิตกขบวน และสิจ่องดึงธิดาลาวไหลลง จะบ่ฮอดไส เพราะฉะนั้นเฮาต้องนำหัวเฮือใหญ่ รถไฟมันต้องมีหัวจักรที่ลากที่แก่ที่ดึงขบวน เฮาต้องพยายามให้อยู่ในขบวนเดียวกันเนาะ แล้ววันนั้นจะมาถึงบ้านศรีวิไล จะมาถึงโตน้องธิดาลาว เอ้า แสดงความยินดี ขอให้เป็นเรื่องจริง ถ้ามีข้อมูลข่าวสารเพิ่มเติม จะได้นำเสนออีกครั้งหนึ่งในตอนแลงมื้อนี้ละ สำหรับคลิปนี้ FC แฟนคลับบ้านศรีวิไล FC แฟนคลับน้องธิดาลาว ขอคนละหนึ่งไลค์ หนึ่งแชร์ บ่ให้หลายนะ ไผสิไปแชร์ไปสองครั้งสามครั้งก็อย่า บ่เอา ขอหนึ่งไลค์หนึ่งแชร์เท่านั้น ท่านผู้ชมเอ้ย ไผมีความคิดความเห็นแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี